펑커원 여름 특집 특강 힙합과 좋은 친구들 전체를 다 듣고 나면 힙합의 기운이 느껴집니다. 첫번째 쇼위더머니 힙합의 민족 그리고 깊이 디얼 두번째 일비의 이름을 지어다 먹은 래퍼들 세번째 스트리트 패션 단지와 라이프 스타일 그 밖에도 펑커 역대 최다 출연진을 기록할 다정 다양한 콜라보 특강들이 여름에는 펼쳐집니다. 듣다보면 우주의 기운이 몰려오는 음악 밖의 힙합 음악 이상의 힙합 힙합과 좋은 친구들